어때요? 생각보다 안 무섭지? 오, 네, 재밌어요. 랜딩 하겠습니다. 화성 그라운드 호텔 마샬 083 터닝 파이널 런웨이 324 풀스타 랜딩. 괜찮으신 것 같아요. 아니 자신 없어. 하다 보면 되지 않을까? 둘 중 하나죠. 뭐야? 내려가든지 올라가든지. 영원히? 알았어. 자 우리 집으로 갑시다. 네. 할 수 있다. 오, 좀 맞춰. 자 랜딩 합니다. 오. 어때요? 야 이 정도 바라면 이 정도면 잘하는 거 아니냐? 너무 재밌. 어?